냉장고에 남아있는 채소와 어묵을 모아 꼬마김밥 만들어 볼게요. 당근 2분의 1개 80g입니다. 꼬마김밥 길이대로 가늘고 길게 채 썰어 주시고요. 단무지 80g입니다. 당근과 비슷한 길이로 썰어 줍니다. 어묵 내장도 채소 길이에 맞춰 썰어 주고요. 끓여놓은 뜨거운 물에 어묵 한번 데쳐내세요. 채망에 받쳐 물기 빼주고요. 중불로 달궈진 팬에 식용유 1숟가락 넣어요. 당근과 소금 3분의 1티스푼 넣고 숨이 죽을 정도로만 볶아주세요. 데쳐놓은 어묵도 팬에 넣어 볶고요. 간장 2숟가락, 맛술 1숟가락, 매실청 1숟가락, 올리고당 2숟가락 넣어 볶아주세요. 수분기가 없어지고 어묵에 양념이 배어서 간장 색깔이 날 때까지 볶으면 됩니다. 이제 밥에도 양념해 줄게요. 밥 3공기 600g, 참기름 2숟가락, 설탕 2분의 1티스푼, 소금 2분의 1티스푼. 밥을 잘 섞어주세요. 김 5장을 4등분 하세요. 꼬마김밥 20개를 만들 수 있는 양입니다. 밥이 잘 붙도록 김에 거친 부분 위에 밥 1숟가락을 놓고요. 김 끝부분에 공간을 좀 남기고 밥을 펼쳐줍니다. 가운데 쪽에 손질해 두었던 어묵, 당근, 단무지 놓아주고요. 김 끝쪽으로 재료들을 감싸주며 말아줍니다. 전체적으로 모양을 잡아주고요. 말아진 경계 부분이 아래쪽으로 오도록 해서 차곡차곡 놓아줍니다. 참기름 살짝만 골고루 묻혀주고요. 깨도 솔솔 뿌려주세요. 금방 다 집어먹게 되네요. 구독과 좋아요 부탁드립니다.